সিলেটর কুশিয়ারা গাঙর ফারর ছয় উপজেলার বন্যা পরিস্থিতি খারাপ অইছে। দুই উপজেলার পরিস্থিতি রইছে আগর লাখান। সুরমা, ধলাই, পিয়াইন, লুবা আর সারিগাঙর ফারর কান্দার পাঁচ উপজেলার বন্যা পরিস্থিতি কিছুটা বালা অইছে। হকলতা মিলাইয়া সিলেট জেলার বউত মানুষ অখনো পানির মাঝে আটক আছইন। Army, navy, air force, coast guard, police আর বিজিবিয়ে অখনো উদ্ধারর কাম চালাইয়া যার। সিলেট জেলার ভিতরে বউত এলাকাত অখনো সরকারি রিলিফ গেছে না। বন্যার পানিয়ে পথঘাট বুড়ি যাওয়ায় আর ভাঙি যাওয়া ইতা এলাকা অকলো রিলিফ পৌঁছানি খুব কষ্ট অইগেছে। গেছে মঙ্গলবার সিলেটর যেতা উপজেলাত বন্যা পরিস্থিতি খারাপ অইছে, ইতার মাঝে আছে বালাগঞ্জ, উসমানীনগর, দক্ষিণ সুরমা, ফেঞ্চুগঞ্জ, গোলাপগঞ্জ আর বিয়ানীবাজার। আগর দিন থাকি কিছুটা বালা অইছে সিলেট সদর, জৈন্তা, গোয়াইনঘাট আর কোম্পানীগঞ্জ উপজেলাত। পরিস্থিতি আগর লাখানউ আছে জকিগঞ্জ আর বিশ্বনাথ উপজেলাত। কুশিয়ারার গাঙ্গর পানি মঙ্গলবার হাইঞ্জা 6টার সময় হকল পয়েন্টো বিপদসীমার বাক্কা উফরে দিয়া মারাত আছিল। কুশিয়ারার পানি বাড়ার কারণে বিয়ানীবাজার উপজেলার কুড়ার বাজার, মুড়িয়া, লাউতা, শেওলা, মাতিউরা, মোল্লারপুর ইউনিয়ন আর পৌর এলাকার নয়া নয়া এলাকাত গিয়া বন্যা অইছে। ই উপজেলার 90% এলাকা অখন পানির নিচে। পানিত আটক লাখ লাখ মানুষ। উপজেলা প্রশাসনর হিসাব মতে মঙ্গলবার হাইঞ্জা পর্যন্ত 29টা আশ্রয় কেন্দ্রত 26,000 পরিবার আইয়া আশ্রয় লইছইন। সরকারর পক্ষ থাকি ই উপজেলাত 30.5 টন চাউল দেওয়া অইছে। বালাগঞ্জ উপজেলারও বন্যা পরিস্থিতি খারাপ অইছে। ই উপজেলার প্রায় 80% এলাকা পানিয়ে বুড়াইল। কুশিয়ারার পানি বাড়ার কারণে ফেঞ্চুগঞ্জ উপজেলার বন্যা আক্রান্ত এলাকাত কম করি অইলেও 6 ইঞ্চি পানি বাড়ছে। ফেঞ্চুগঞ্জর ইলাশপুর এলাকার সিলেট মৌলভীবাজার আঞ্চলিক মহাসড়ক পানিত বুড়ি গেছে। ই উপজেলার কম করি অইলেও 60% মানুষ অখন পানির মাঝে আটকা। উসমানীনগর উপজেলার কুশিয়ারা গাঙ্গর ফারর সাদিপুর, গোয়ালাবাজার আর পশ্চিম ফুলনপুর ইউনিয়নো বন্যা পরিস্থিতি বাদ অইছে আরও। আর বাকি এলাকার পরিস্থিতি আগর লাখান। গোলাপগঞ্জ কুশিয়ারার ফারর ছয় ইউনিয়নো বন্যা পরিস্থিতি বাদ অইছে, আর সুরমার ফারর তিন ইউনিয়ন আর পৌরসভা এলাকাত লায় লায় বালা অর। এক লাখানউ আছে দক্ষিণ সুরমা উপজেলার সুরমা ফারর কুচাই, বড়ইকান্দি আর মোল্লারগাঁও ইউনিয়নো বালা অইলেও ফেঞ্চুগঞ্জ অইয়া কুশিয়ারার পানি হামাইয়া মোগলা বাজার, দাউদপুর, জালালপুর আর সিলাম ইউনিয়নর পরিস্থিতি বাদ অইগেছে। সিলেট সদর, কানাইঘাট, গোয়াইনঘাট, কোম্পানীগঞ্জ উপজেলার এলাকা অকল থাকি লায় লায় পানি লামের। জকিগঞ্জ আর বিশ্বনাথ উপজেলার বন্যা পরিস্থিতি বালা অইছে না। বন্যা অওয়া এলাকা অকলো খানির খুব অভাব দেখা দিছে। রাস্তাঘাট আর বাজারহাট বুড়ি যাওয়ায় বেশিরভাগ দোকানপাট বন্ধ। খানির জিনিসপত্রর দাম অইগেছে ডাবল। ভিতরর লামা সাইডর এলাকা অকলো টেকা দিয়াও খানির জিনিস পাওয়া যার না। না, ঘুরাইবো না।